ముద్దు పిండ పాడాలన్నా ఎక్కడికి వెళ్ళవే ఆదివాసి గుండెలలోన నీ గాథ దాగిందే ప్రతి అడుగులో నీ జాడ చూసేది నీ చిరునవ్వు మాకు ఆశల దీపమే జాతి కన్నీటి కమనమే నీ జీవితం ప్రతి శ్వాసకు నిలిచింది నీ తపనం ప్రకృతి చాటుల్లో వినిపించే నీ స్వరం అడవి గుండెల్లో నిలిచే నీ స్ఫూర్తి జ్ఞానం జాతి కన్నీటి కమనమే నీ జీవితం ప్రతి శ్వాసకు ప్రకృతి చాటుల్లో వినిపించే నీ స్వరం అడవి గుండెల్లో నిలిచే నీ స్ఫూర్తి జ్ఞానం ఇరుల గుండెల్లో ఆశలకి మట్టి మనసులో ధైర్యం నింపిన వాడివి మా చెమట బొట్టుకి విలువ చేకూర్చి ఆదివాసి జాతి గర్వం నిలిపిన యోధుడివి నీ త్యాగం చెలగని బాటగా నిలిచింది నీ ఆశలింది పడాలన్నా నీ ఓకే. ఒరిస్సా రాష్ట్రం మల్కనగిరి జిల్లా కోరుకొండ మండల్ నరింజల గ్రామంలో ఈరోజు వివిధ గ్రామ ప్రజలందరూ మిగతా గ్రామస్తులు ఈ నరంజల గ్రామస్తులు అలాగే రాజాబంధు గ్రామస్తులు మన ఒరిస్సా సోదరులు ఆదివాసీ సోదరులందరికీ కూడా అలాగే భారతదేశంలో ఉన్న ప్రతి ఆదివాసీ బిడ్డకు కూడా ఈరోజు ఈ ఒరిస్సా గ్రామ ప్రజల తరపున నా తరపున ఆదివాసీ స్వచ్ఛంద సేవా సంస్థ తరపున మీ అందరికీ కూడా చేతులు జోడించి శిరస్సు వంచి పాదాభివందనలు తెలుస్తున్నాం. మీ అందరికీ కూడా నరంజయ్ గ్రామ ప్రజలు सब लोग बोल अच्छे के पूरा आदमी बोला तू बोलकुआ तुम्हें बोल अच्छे की बोलकुआ सार के काय कथाई असनाय एबे सार काय बोलकोले एबे मलकानगिरी जिला एबे कोरकोंडा मंडलम एबे नरिंजोला ए ग्राम हम लोग के तुमको छिड़ते लोग में से जुआर बोली सार कोयला सेंती से एबे ए ओडिशा आंध्र नोय भारत देश में लोग छिड़ते लोग मोर आदिवासी बिड्डा मन से छिड़ते लोग में से बोल रोले से बोली कोयला नहीं ఒడియా రాదు నాకు తెలుగు మాత్రం హిందీ మాట్లాడతాను ఇంగ్లీష్ మాట్లాడతాను ఇక్కడ హిందీ మాట్లాడినా కూడా అందరికి రాదనుకుంటాను హిందీ బోలోనా हिंदी का कल जाना के हिंदी कहता है सके नहीं ना आपका ओडिया ओके पूरा ओडिया वाला ना ओके ओके तेलुगु में बोलो ना ट्रांसलेशन में ओडिया होगी ना ठीक है ना एबे सार तेलुगु सन कहता है इसी ओडिया सन कोई भी ओके ఈ ఆదివాసీ ట్రస్ట్ ఆంధ్రప్రదేశ్ అల్లూరు సీతారామరాజు జిల్లాలో చింతపల్లి మండలం హెడ్ ఆఫీస్ పెట్టి దాదాపు ఆ రాష్ట్రంలో 10 మండలాలకు 10 బ్రాంచ్లు ఏర్పాటు చేస్తూ ఒరిస్సా రాష్ట్రము తెలంగాణ రాష్ట్రంలో ఉండే పరిస్థితులు తీసుకొస్తూ దాదాపు ఈ ఒక వ్యవస్థ 3 సంవత్సరాల నుండి నడుస్తున్న వ్యవస్థ భాగంగా 2,30,000 మంది దీనిలో ఈ స్వచ్ఛంద సేవా సంస్థలో ఉన్నారు. దీనిలో ఎంతో మంది పేద బడుగు బలహీన వర్గాల కుటుంబాలన్నీ కూడా మన ఆదివాసీ కుటుంబాలన్నీ కూడా దీనిలో లబ్ధి పొందే పరిస్థితి తీసుకొస్తూ ఈరోజు ఈ మీ గ్రామంలో కూడా వచ్చి దీనిలో కూడా ఈ ట్రస్ట్ ద్వారా మీరందరూ కూడా లబ్ధి పొందే పరిస్థితి కావాలని మనస్ఫూర్తిగా కోరుతున్నాను నేను అందరికీ. एबे देखा हमार आंध्र प्रदेश रे
एबे आंध्र प्रदेश अल्लूर सीतारामराज जिला ठाणे एबे चिंतापिल हेड ऑफिस आचे सिटी आदिवासी ट्रस्ट बोली आनलाय सेंती से ओडिशा आ तेलंगाना मिसा आचे एबे सिटी उनी एबे तो ए ओडिशा तेलंगाना मिसा चिट्टे कोलाई काउना एबे इति उनी चिट्टे लोग मिसा मोर आदिवासी लोग बोल रहे बार बोली सारू ए ट्रस्ट आनला ट्रस्ट आनी कोरी एड नडिपिंचुकोलानी 2,30,30,000 एबे इति लोग केते लोग बोले 2,30,000 लोग आचत 2,30,000 लोग इति सबितम बंदी कोरी सब्जुలుగా ఆచొత్ బలబాగత ఈ సంస్థ ఇది నాది కాదు మన అందరిది ఈ వ్యవస్థ భారతదేశంలో ఉన్న ప్రతి బిడ్డకు కూడా వర్తిస్తాయి ఈ వ్యవస్థ ద్వారా ఈ వ్యవస్థ ద్వారా మానవ జీవితానికి సంబంధించినటువంటి జీవన విధానానికి సంబంధించినటువంటి విషయాలు ఉన్నాయి ఇదన్నీ కూడా మీరు క్లుప్తంగా ప్రతి సభ్యుడు కూడా తెలుసుకునే పరిస్థితి కావాలి మన ఒరిస్సా సోదరులందరికీ కూడా एबे देखा एटा मोटा गोटलो कथा सुनाय आमर सबु लोगटा बोली कहलानी ए भारत देशम तो केते लोग तो छिड़ते लोगटा आमरटा एबे तुमे मिसा एटाके जानबार सिकबार बोली कहलानी మన నా ఆదివాసీ బిడ్డలందరికీ కూడా ఇప్పుడు భారత రాజ్యాంగం కల్పించినటువంటి హక్కులు చట్టాలు ఉన్నప్పుడు కూడా ఎక్కడ కూడా అభివృద్ధి లేని పరిస్థితి మన ఆదివాసీ ప్రాంతాలు ఉన్నాయి అందుకబట్టి సుదీర్ఘంగా దీనికి చర్చించి నా ఆదివాసీ ప్రాంతాల మారుమూల తాండా ప్రాంతాల్లో ఉన్నటువంటి ప్రజలందరికీ కూడా మేలు జరిగే పరిస్థితి కావాలి నా ఆదివాసీ ప్రాంతాలన్నీ కూడా మేలు జరగాలని పూర్తిగా ఈ ట్రస్ట్ ద్వారా నేను గ్రామ గ్రామానికి వాడ తిరిగే పరిస్థితి తీసుకొచ్చాను నేనంతా కూడా एबे देखा हमर आदिवासी ट्रस्ट बोली कहले एबे एबे हक्कु पाई बोली चटाल पाई बोली हमके काके मिसा आदिवासी लोग के जाना नहीं जाना कि तुमके काके मिसा जाना नहीं तेबर पाई एबे प्रति ग्राम ठाणे बुल्लानी सार से एटार छिटे लोग अवगाहना सादारसु बोली एबे कायटा बोले ए चटाल पाई बोली अवगाहना पाई बोली एबे एटा छिटे आमे सुब्बु लोग मिसा सिकबारू बोली कहलानी మనకి భారతదేశంలో దాదాపు భారతదేశంలో 29 రాష్ట్రాలు ఉంటాయి 29 రాష్ట్రాల్లో 18 రాష్ట్రాలు ఆదివాసీ ప్రాంతాలు ఉన్నాయి ఈ ఆదివాసీ ప్రాంతాల్లో డాక్టర్ బిఆర్ అంబేద్కర్ రాజ్యాంగం నిర్మితమైనటువంటి వ్యక్తి నిజంగా మన ఎస్సీ ఎస్టీ మైనారిటీ పీపుల్స్ అందరికీ కూడా ప్రత్యేకమైన హక్కులు చట్టాలు కల్పించినప్పుడు కూడా మన మారుమూల తాండాల్లో మాత్రం ఎక్కడ కూడా అభివృద్ధి లేని పరిస్థితి చూస్తున్నాం మనమంతా కూడా एबे देखा हमर भारत देशम छिड़ते छिड़ते राष्ट्र मन केते बोले कोडे नोटा राष्ट्र मचतु सिटी एबे डॉक्टर अंबेडकर एबे कायटा बोली कहले अक्तूर लोग पाठ पढ़ला लोग सेट जाना नो पाठ पढ़ला लोग काके मिसा जाना नहीं छिड़ते मिसा डेवलपमेंट मिसा छिड़ते करबारू बोली सार कहलेनी మనకి భారతదేశంలో నిజంగా ఆదివాసులు అనే వ్యక్తులకి గొప్ప సువర్ణ అవకాశం రాజ్యాంగంలో కల్పించినప్పుడు నిజంగా మన రాజ్యాంగాన్ని గొప్పగా డాక్టర్ బిఆర్ అంబేద్కర్ రాసిచ్చినప్పుడు కూడా మనం ఎక్కడ వేసిన గొంగలు అక్కడ ఉండే పరిస్థితి ఈరోజు చూస్తున్నాం స్వతంత్రం వచ్చి దాదాపు 78 సంవత్సరాలు కావస్తున్నా కూడా నా ఆదివాసీ మారుమూల ప్రాంతాలు మాత్రం ఎక్కడ కూడా మార్పు లేని పరిస్థితి చూస్తున్నాను నేనంతా కూడా एबे देखा एबे हमर ए देशम ठाणे ए छिड़ते लोग मिसा एबे कायटा बोली कहले कुंती मिसा कथायबा लोग नहीं एबे काय हकुल पाई चटाल पाई मिसा कोयबा लोग नहीं एबे डॉक्टर अंबेडकर आचे बोली कहले मिसा से राजंगा मिसा एबे कायटा बोले तुंगरा तोकुपा कोरिपायला परा ఆన్లైన్ बोली सार कोयलानी దీనికి ప్రధాన కారణం ఏంటంటే రాజ్యాంగంలో నిజంగా ప్రత్యేకమైన హక్కులు చట్టాలు కల్పిస్తూ స్వతంత్రం వచ్చి 78 సంవత్సరాలు కావస్తున్నా కూడా ఎక్కడ అభివృద్ధి లేకపోవడం ప్రధాన కారణం ఏంటంటే మనం నిరక్షరాస్యత చదువు లేకపోవడమే ప్రధాన సమస్య కాబట్టి చదువు అనేది చాలా గొప్ప విషయం కాబట్టి ప్రతి ఆదివాసీ బిడ్డలు కూడా ప్రతి ఆడవాళ్ళు ప్రతి మగవాళ్ళు కూడా చదువుకునే పరిస్థితి కావాలని మనస్ఫూర్తిగా ఈ సభాముఖంగా మీ అందరినీ కోరుచున్నాను నేనంతా కూడా एबे स्वतंत्र मासी कोरी एंती से 78 संवत्सर बरो क्षेत्र मिसा एबे कुंटाले मिसा पाठ पढ़त नहीं पाठ पढ़ला लोग मिसा एबे डेवलप नहीं कुंटा मिसा पाठ पढ़त नहीं एबे डेवलप हेले से एबे सिटलो मिसा ముందుకు గోలేసే बोली सार ఆలోచన మనకు అన్నికన్నా ప్రధానమైనటువంటి విషయం చదువు లేకపోతే మనం ముందుకు వెళ్ళలేని పరిస్థితి కాబట్టి ప్రతి మారుమూల ప్రాంతాల్లో కూడా చదువుకునే పరిస్థితి కావాలా చదువుకుంటేనే మనం గొప్పవాడిగా మారుతాం అందుకని చదువుకి ప్రాముఖ్యత ఇవ్వాలి మన ఆదివాసీ బిడ్డలందరూ కూడా ఏ రాష్ట్ర ప్రజలైనా కూడా భాష వేరైనా భావం ఒకటే కాబట్టి మనమంతా కూడా భారతదేశంలో ఉన్నటువంటి ఆదివాసీ సోదరులందరూ కూడా చదువుకి మనం ప్రాముఖ్యత ఇవ్వగలగాలి మనమంతా కూడా एबे आमे छिड़ते लोग मिसा आदिवासी मन एबे आमे से बोलने ओडिशा आंध्र बोलने ए भारत देशम तो कुंती रोइले मिसा छिड़ते लोग मोर आदिवासी बिडल मन बोल पाठ पढ़ले से बोल सेन रोइले से छिड़ते लोग मिसा डेवलप हेले से मूरा मारू मूल प्रांताल मिसा छिड़ते लोग मिसा पाठ पढ़ले से बोली से सारा आलोचना అందుకబట్టి అది నేనే కాదు మీరందరూ కూడా ప్రతి సభ్యుడి కూడా మీ ప్రాంతాల్లో కూడా చదువుని ప్రాముఖ్యత ఇచ్చే విధంగా మనం ప్రతి సభ్యుడి కూడా తీసుకుపోయే పరిస్థితి కావాలి మనమంతా కూడా एबे देखा एबे सार से नय एबे कौन लोग मिसा एबे पाठ पढ़ला लोग मिसा न पढ़ला लोग के एबे पाठ पाई से कुआ पाठ पाई से अधिक डेवलप हेले से पाठ पढ़ले से आमे डेवलप हेबारेसी ముందుకు జిబారేసి ముందుకు ఇండివార్ बोले मेन पाठ से बोली कहलानी మనమందరం కూడా చదువు ప్రాముఖ్యత ఇద్దామా మనమంతా కూడా
आमे चिड़ते लोग मिसा पाठ के प्राधान्यता देऊ की नीचू बोली कोलानी देऊ की नहीं చేద్దామా మనమంతా కూడా कोरू की बोली कोलानी कुआ कोरू बोली कुआ ఓకే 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 మొత్తం కూడా చదువు అనేది చాలా విలువైనది. మనం చదువుకోకపోతే సమాజంలో ఎక్కడ వేసిన గొంగలు ఎక్కడ ఉండిపోతాం. మనమంతా కూడా ఆదివాసీ అంటే మీరు బేసిక్ గా తెలియాలి. ఆదివాసీ అంటే ఎవరు అంటే మనం కొండలో నివసించే ఆకుల మధ్యన ఒక జాతి మనది. అందుకొచ్చే ప్రభుత్వాలు కూడా మనకి ఆదివాసీగా పెట్టడం జరిగింది మనమంతా కూడా. అందుకబట్టి కొండలో నివసించే ఆకుల మధ్యన జాతి కాస్త కొద్దిగా చదువుకునే పరిస్థితి ఉంటే మనం కూడా రాజరికం చేసే పరిస్థితి చేయగలుగుతాం మనమందరూ కూడా. అందుకబట్టి దయచేసి సోదరులారా మనమంతా కూడా చదువుకి ప్రాముఖ్యత ఇద్దాం మనమంతా కూడా. एबे आमे पाठ के प्राधान्यता देऊ बोली कहलानी सार काटा बोली डोंगर पत्थर ठाने आमे बंचवा लोग आमे काटा खाइबू कांदा खाइबू पत्थर खाइबू एंताट से खाई रहिबू पाठ पढ़ रहिले इति पाठ पढ़ला लोग केले से इति आसी कर काताय भाई सार पाठ पढ़ला से भाई बोली ए आजी एटा कोलानी सार से पाठ न पढ़ले करबा परसी की मेन काटा पाठ से सार तेबर पाई पाठ के से प्राधान्यता बुते के देलानी आमे काटा बोले कांदा पत्थर खाइबा लोग डोंगर पत्थर आमे निवासिंच पकड़बा लोग तेबर पाई सार मात्र पाठ के मात्र ఖచ్చితంగా ప్రాధాన్యత देलानी आमे पाठ से मेन बोली कहलानी सार అందుకబట్టి చదువు ప్రాముఖ్యత అనే ఉద్దేశంతో మన గ్రామాల్లో నిజంగా స్కూల్స్ ఉండే పరిస్థితి ఇప్పుడు ఉంటుంది. రాబోయే నిజంగా ఇప్పుడు ఒక 30-40 సంవత్సరాలు చదువుకున్న వయసు ఉన్నటువంటి వ్యక్తులకి చదువు లేని పరిస్థితి చాలా సందర్భాల్లో చూస్తుంటాం. కాబట్టి మీ ప్రాంతాల్లో కూడా ఎవరైనా కూడా చదువుకోలేని పరిస్థితి ఉంటే ఈ ట్రస్ట్ ద్వారా రాత్రి పడలు తీసుకొచ్చాం. మీరంతా కూడా నైట్ స్కూల్స్ పోయే పరిస్థితి కావాలి మీరందరూ కూడా. एबे देखा सेडे बेला मुई कोइली सेंती से एबे 30-25 बरस हेलालो कुंटाले मिसा पाठ न पढ़ रहिले एबे राती बेले पाठ पढ़बाके रातिर पाठ पढ़बाके ए गोटलो के गोटे 10th की गोटे इंटरमीडिएट पढ़ी रहिले तांके एबे पाठ रातिर बेले गोटे घंटा के पाठ पढ़ाइबाके मिसा गोटलो को अप्लाई करिया बोली कहलानी सर పెట్టుకుంటారా స్కూల్ పెట్టుకుంటారా మీ గ్రామంలో నైట్ స్కూల్స్ तुम्हें नाइट स्कूल के काकेले तुम्हें गोटलो के ठिया करबास की गोटे 10 क्लास की नले गोटे 11 क्लास पढ़ला लोग के तैयार आनो तैयार करबो बोली कुआ तुम्हें नारिंजोलार लोग నరింజో గ్రామం కానీ పక్క గ్రామం కానీ ఏ గ్రామస్తులైనా కూడా నా ఆదివాసీ బిడ్డ అనే వ్యక్తి ప్రతి గ్రామంలో కూడా రాత్రి పడులు పెట్టుకొని మీ ప్రాంతాల్లో పిల్లలు 7th చదివినా 8th క్లాస్ చదివినా డిగ్రీ చదివినా కూడా ఆ పిల్లలు ఓ టీచర్ గా ప్రొవైడ్ చేసుకుని ఆ టీచర్ కూడా గౌరవవేతనం కింద ట్రస్ట్ ఇస్తే పరిస్థితి తీసుకొచ్చాను. అందుకబట్టి మీరందరూ కూడా చదువుకోవాలి. ప్రతి గ్రామంలో కూడా నైట్ స్కూల్స్ పెట్టుకుంటారా మీరంతా కూడా? एबे देखा गोटे नारिंजोला से बोलनो नारिंजोला उनी ने काय काय गांव बना छत से गांव लोग मिसा एबे रात्रि बेले पाठ पढ़बा के से 8 क्लास से हो नले 9 क्लास की 10 क्लास पढ़ रहले मिसा ताके गोटे ए पाठ कोइबा के ताके काटा बोली कोले ताके मिसा गोटे साकरी पारा गोटे 4000 की 5000 की ताके मिसा जीतम देवी बोली कोइलान सर छिड़ते लोग मिसा कोन गांव लोग मिसा रात्रि बेले पाठ पढ़ी संतो गेले सिकबार बोली कोइलान पाठ पर मुख्याम बोली कोइलानी कताया नहीं तुन पड़ा सर कतायलान गदा तुम्हें कताया नहीं పెట్టుకుంటారా మీరు? तुम्हें रात्रि बेले पाठ पढ़बा के काकेले नियमित करे बस की निचास ఓకే ఓకే మీరందరూ కూడా మీ గ్రామాలకు వెళ్ళి మీరు మాట్లాడుకొని నా రాత్రి పడి స్కూల్స్ అనేది పెట్టుకునే ప్రయత్నం మీరు చేయండి అందరూ కూడా. तुम्हें भी तुम्हार गाय जाई करी एबे एंती से एबी टेंथ खाई छिते लोग डाकी करी गोटाने खताई करी एंती पुनी रात्रि बेले पाठ पढ़बा के गोटे पिला के टिया कर बोल तुम से टिया करिया ఓకేనా? అలాగే రాత్రి పనులే కాకుండా వాలంటీర్ వ్యవస్థ కూడా తీసుకొచ్చాను. మన గ్రామాల ప్రభుత్వాలు మీ సర్కార్ ఏదైతే ఉందో ఒరిస్సా సరికరించేటటువంటి ఆ ప్రభుత్వ పథకాలన్నీ కూడా సక్రమంగా అందాలి అనుకున్నప్పుడు కంప్లీట్ గా మనం చేయాల్సిన పని వాలంటీర్ వ్యవస్థ కూడా నియమించుకోనప్పుడు వాలంటీర్ వ్యవస్థ నియమించుకుంటే మనం ఒక ఒరిస్సా సరికరించినటువంటి ఒరిస్సా ప్రభుత్వం ఇచ్చినటువంటి ఆ ఒక పథకాలు ఏదైనా కూడా సక్రమంగా అందే పరిస్థితి చేయాలంటే ఆ ప్రభుత్వాలతో మాదిరిగా మన ట్రస్ట్ ద్వారా కూడా వాలంటీర్ వ్యవస్థ నిర్మిస్తున్నాం. కంప్లీట్ గా మీలో కూడా ఎవరైనా వాలంటీర్ వ్యవస్థని కూడా నియమించుకునే పరిస్థితి చేసుకోవాలని కూడా మీ గ్రామ ప్రజలందరికీ కూడా మనవి చేస్తున్నాను నేనంతా కూడా. एबे देखा तुमर सरकार एबे काय काटे देलानी की सेंती से गोटे गाये होनी गोटे काटेला हमके पानी की नले गोटे रोड की कावल बोले काटे करबास तुम्हें तुमरो एबे गोटे एप्लीकेशन लेकी करी तुम्हें केंती नहीं दे बस की सेंती से गोटे ग्राम वालंट्री बोली कोले काटे बोले ताके टिया कोला पोते से ग्राम वालंट्री से गोटे एप्लीकेशन लेकी करी आदिवासी ट्रस्ट ने आनी देता बोली कोले तुम निको पानी की रोड की नले गोटे कम्युनिटी हॉल की एंताटे मिसा आमे देबू ट्रस्ट उठाने उनी सेटा मिसा गोटे वालंट्री का तुम्हें मिसा नियमित करी या बोली कोइलानी. ఓకే వాలంటీర్ వ్యవస్థ కానీ
నైట్ స్కూల్స్ కానీ కంపల్సరీ మీ గ్రామాలు పెట్టుకునే పరిస్థితి చేయండి. నైట్ స్కూల్తో పాటు వాలంటీర్ వ్యవస్థతో పాటు ఈ ట్రస్ట్ ద్వారా మన గ్రామ ప్రజలకి జరిగే మంచి మంచి కార్యక్రమాలు ఉన్నాయి. ఎందుకంటే మొదటిగా మనం అన్నికన్నా ముఖ్య ఉద్దేశం ఏంటంటే ఆపరేషన్ విషయంలో కానీ హెల్త్ పరంగా మీకు ఏమైనా డామేజ్ అయినట్లయితే ఏ హెల్త్ పరంగా ఏ సమస్య వచ్చినా కూడా పూర్తిగా ఎన్ని లక్షలు ఖర్చు అయినా కూడా ట్రస్ట్ ద్వారా భరించే పరిస్థితి తీసుకొచ్చారు. కాబట్టి మన ఆదివాసీ బిడ్డలందరికీ కూడా ఏ ప్రాంతవాసులకైనా కూడా కంప్లీట్గా మీలో ఈ ఆరోగ్య పరిస్థితి నిజంగా క్షీణించిపోయే పరిస్థితి ఉన్నా, యాక్సిడెంట్ అయినా, లేదనుకుంటే కడుపులో ఏమైనా నిజంగా క్యాన్సర్ కానీ, లేదనుకుంటే రొమ్ము క్యాన్సర్ కానీ, ఏ ప్రాబ్లం వచ్చినా కూడా మిమ్మల్ని ఆపరేషన్ చేసుకునే పరిస్థితి కావాలనుకున్నప్పుడు ప్రభుత్వ సర్కారులో ప్రభుత్వ హాస్పిటల్లో పోతే న్యాయం జరిగే పరిస్థితి ఉండదు. కాబట్టి కంప్లీట్గా మనం ప్రైవేట్ హాస్పిటల్లో పోయే పరిస్థితి కూడా ట్రస్ట్ ద్వారా కూడా నేను తీసుకొచ్చాను. మీలో ఎవరికైనా కూడా బాగలేకపోతే ఎన్ని లక్షలు ఖర్చు అయినా కూడా ట్రస్ట్ భరించే పరిస్థితి తీసుకొచ్చాను. కాబట్టి ఈ ఒక్క ఆపరేషన్ విషయంలో కూడా మీరు అందరూ కూడా ఉపయోగించుకోవాల్సిందిగా మనవి చేస్తున్నాం మీ అందరికీ కూడా. सबूलो देखा काटा बोली कोयला बोले तुम्हारे ग्राम डेवलपमेंट एबार बोली कोयले आग तुम पाठ बोली कोयला सर पाठ बोली कोयले तुम्हारे ग्रामान के काटा वालंटियर गोटलो को रात्रि बेले पाठ कोई गोटलो को ए दुई लोग टिया करा बोली कोयलानी सेटा एला पचे काटा बोली कोयले बे बोर्ड बोर्ड जाबू आस्ता बोली कोयले काटा करबास हमके गोटा ऑपरेशन बोली कोयले आमे गवर्नमेंट सरकार ठाने एबे आस्पत्री गोले तो काटा बोली कोयले सिति न करो बोर्ड बोर्ड ऑपरेशन करबाई की न करो तेबर पाइती प्राइवेट मेडिकल ठाने नहीं करी मुई ट्रस्ट द्वारा केते लक्ष खर्च हेले मिसा मुई खर्च कराई काय ऑपरेशन हेवो गोटे किडनी हेवो गोटे काय पेटे दुका मिसा गोटे गोटे काय रोइले मिसा कायटा रोइले मिसा मुई ऑपरेशन कराइबी तुम्हें मात्र ट्रस्ट ठाने ఖచ్చితంగా సబితం పొందుపాయిరవా సబితం ठाने रुहा बोली कोयलानी ఈ ఆపరేషన్ విషయమే కాకుండా మీ పిల్లల చదువుల విషయంలో నా ఆదివాసీ బిడ్డనే గొప్ప చదువులు చదివే పరిస్థితి కావాలి, నా ఆదివాసీ బిడ్డ ఉన్నత స్థాయి చదివే పరిస్థితి కావాలనుకున్నప్పుడు మన పేదరికం వెంటాడే పరిస్థితి. కాబట్టి అలా కాకూడదు. నా ఆదివాసీ బిడ్డ పూర్తిగా మనం డాక్టర్లు, ఇంజనీర్లు, కలెక్టర్లు, ఐపీఎస్ ఆఫీసర్లు ఉండే పరిస్థితి కావాలనే ఉద్దేశంతో ఈ ట్రస్ట్ ద్వారా మీ పిల్లల్లో కూడా ఎవరైనా కూడా పెద్ద పెద్ద చదువులు చదువుకోవాలనిపిస్తే కంపల్సరీ కూడా ట్రస్ట్ అనేది మీకు ఎప్పుడు కూడా మీ వెనక ఉండి ముందు నడిపించే కార్యక్రమం చేస్తుందని కూడా ఈ సభాముఖంగా మీకు తెలియజేస్తున్నాను నేను. एबे देखा पाठ बोली कोले काटा बोली कोले हमें काय डाबू रोइला लोक नय डाबू नोइला लोक एबे डाबू नोइला लोक से कावना हमें सरियाना गोर बांधे उनाय सरियाना पाठ पोड रोइले తెలివితేటలు ఐసి ए తెలివితేటలు आसो बोले पाठ पोलू बोले बोड बोड पाठ पोर बाल बोले केते केलानी 25 लाख एबे सेते केला डाबू इला हमें पाठ पोडा बगना पर कावना ट्रस्ट से पढ़ाईसी तुम्हें ఖచ్చితంగా बोड बोड एबे कलेक्टर बोले गोटे पीओ बोली कोले मिसा गोटे इंजीनियर की काटा पोडू बोली कोले मिसा एबे सेते डाबू हमके नो रोय स्तोमत नो रोय कावना ఖచ్చితంగా तुमर प्रोसेस रोइबू एबे ट्रस्ट आचे डोरा नाई पाठ पोडाइबू बोड बोड पाठ पोडबू लोग बोले कुंटाली मिसा ముందు का साबुल को सार कोइलानी ఓకే. దాంతోపాటు ఆపరేషన్ విషయంలో కాకుండా ఎడ్యుకేషన్ విషయంలో కాకుండా మన గ్రామాల అభివృద్ధి విషయంలో కూడా మీ గ్రామాల్లో మంచినీళ్ళు లేకపోయినా కూడా ఈ ట్రస్ట్ ద్వారా మంచినీళ్ళు ఇచ్చే కార్యక్రమం కానీ, సీసీ రోడ్లు కానీ, కమ్యూనిటీ హాల్ కానీ మీ గ్రామాల్లో ప్రతి గ్రామంలో కూడా ఇచ్చే పరిస్థితి తీసుకొచ్చాను. అందుకబట్టి మీరు ఈ ట్రస్ట్ ఏదైతే ఉందో ఈ ట్రస్ట్ ఒక లబ్ధిని మీరందరూ కూడా చేకూర్చుకోవాలని కూడా మనస్ఫూర్తిగా కోరుతున్నాను నేనంతా కూడా. एबे देखा एबे पार्ट एवो एबे ग्राम डेवलपमेंट एवो एटा ऑपरेशन के पार्ट के एटा छिटते मिसा मुई पानी निको पानी मिसा सीसी रोड में मिसा एबे कम्युनिटी हाल एंताटे मिसा देबी बोली कोयलानी सेटा काय करे बार बोले सेट बेला कोयला परा ఖచ్చితంగా ఆమె వినియోగించుకోరే బార్ కాయలే ఖచ్చితంగా ట్రస్ట్ చిట్టే మిసా దేసి बोली कोयलानी. అంతేకాకుండా మన ట్రస్ట్ ద్వారా చాలా అభివృద్ధి విషయాలు చేస్తున్నాం. మీరందరూ కూడా ఈ అభివృద్ధి కార్యక్రమాలన్నీ కూడా పార్టిసిపేట్ చేయాలి. మీ ప్రాంతంలో మీ దగ్గర ప్రాంతంలోనే రాజాబంధు గ్రామంలో ట్రస్ట్ ఆఫీస్ అనేది ఉంది. ఈ ట్రస్ట్ ఆఫీస్కి వచ్చి ఈ ట్రస్ట్ ఒక విధి విధానాలు మీరు తెలుసుకునే పరిస్థితి కావాలి. ప్రతి సోమవారం కూడా ఈ ట్రస్ట్ విధానాలు కూడా చెప్తారు. కాబట్టి రాజాబంధు గ్రామంలో కూడా ఆఫీస్ ఉన్నాయి. మీరు వచ్చి మీ ట్రస్ట్ ఆఫీస్ సందర్శించి మీరు పూర్తిగా అక్కడ ఒక విధి విధానాలు తెలుసుకునే పరిస్థితి కావాలి రాజాబంధు గ్రామంలో మీరందరూ కూడా. एबे ए आदिवासी ट्रस्ट बोले डेवलपमेंट के गोटे नाव बोली कोइलानी ए डेवलपमेंट के नाव बोली कोइले तुम काय करबार बोली कोइले रोजाबंधु ग्राम में ठाने आसी कोरी से ब्रांच ठाने आसी कोरी तुम सुनबार एबे हटके मीटिंग आईसी आमे सीधे हेडक्वार्टर में आमे इते आइबू मीटिंग ठाने हटके तुम सुनतास बोली कोइले सिमे सिखला पोचे से ट्रस्ट विधि विधान काट तुम्हें सिखले तुम्हें सारी गोट लोग कोइबार आईसी तु गोट लोग के तु यार गोटे 10 लोग कोइबी से 10 लोग गोटे लोग को से गोट लोग सेंती तुम राष्ट्रम चिट्टे काय चिड़तेलो जनबाई आदिवासी ट्रस्ट आचे आंध्र प्रदेश ठाने बोली कोरी चिड़तेलो मिसा जनबाई. మీరు రాజాబంధు గ్రామంలోనే కాకుండా అక్కడ వస్తూ మీరు ట్రస్ట్ సభ్యులుగా చేరిన తర్వాత ట్రస్ట్ సభ్యుల్లో చేరే పరిస్థితి ఉన్నదంటే 250 రూపాయలు సభ్యత్వం తీసుకొని మీరు ట్రస్ట్ సభ్యులుగా చేరి మీ ప్రాంతాల్లో కూడా మీ ఒక నరంజో కానీ
మీ పక్క గ్రామం కానీ ఇక్కడ కూడా ఆఫీస్ కూడా పెట్టుకునే పరిస్థితి చేయాలి. ఈ ప్రాంతానికి మీరే నడిపించుకునే పరిస్థితి కూడా తీసుకువస్తాం కాబట్టి మీరు ఎట్టి పరిస్థితుల్లో కూడా మీరు తెలుసుకునే పరిస్థితి కావాలి. एबे देखा बोल अवकाशम कोइलान सार काटा बोली कोले 250 टंका साबितम बेटिया एबे सिते आइबा का दूरी बोली कोले इति से गोटे 50 लोक के गोटे 100 लोक एतास बोली कोले इति मिसा गोटे ब्रांच एयरपार्ट करबी बोली कोइलानी सेते अवकाशम आइलानी तुमे एटा विनियोगिंचु करिया बोली कोइलिनी. మీరందరూ కూడా ప్రతి సోదరిమణి అందరికీ కూడా నేను చెప్పే విషయాలు మీరందరూ కూడా అర్థం చేసుకోవాలి. ఎందుకంటే మనకి ప్రభుత్వాలు కానీ ఎవరు పట్టించుకునే పరిస్థితి లేదు. మన భారతదేశంలో సుప్రీంకోర్టు కూడా మన ఆదివాసులకు ఉన్నటువంటి చట్టాల హక్కులు కూడా రోజు రోజుకు కూడా కరిగిపోయే పరిస్థితి చూస్తున్నాం. మనమంతా కూడా మొన్న కూడా చదువుల విషయంలో వచ్చేసరికి జాబులు వచ్చే విషయంలో కూడా ఏదైతే సుప్రీంకోర్టు మనకి 100% నిజంగా జీవో నెంబర్ 3 ఉండేది, జీవో నెంబర్ 3 కూడా మన సుప్రీంకోర్టు కొట్టేసింది. అదందరికీ మీకు తెలిసే ఉంటే చదువుకున్న పిల్లలందరికీ కూడా. एबे देखा तुम काटा बोली कोइलाने एबे पार्ट नोइला लोग के बोली कोइले काय एलानी बोली कोइले एबे छिड़ते डेवलपमेंट एंता करबी बोली कोइलाने सुप्रीम कोर्ट मिसा पार्ट पाई बोली कोड साकरी आसो बोली कोइले मिसा सेलो से काटा कोइलानी बोली को जीरो स्टेज थाना ऑनलाइन आमे काटा करबा परबारिस काटा करबा ना पारू तेबर पाई सार काटा बोली कोइलाने बोली छिड़तल मिसा पार्ट पोड रे बार पार्ट पोड बोली से అవగాహన ఇసి సిక్వో तो बोली सार ఆలోచన మీకు అందరికీ తెలిసే ఉంటది. జీవో నెంబర్ 3 కొట్టేస్తారు. చదువుకున్న పిల్లలు ఉన్నదో తెలిసే ఉంటది. మనకు రాబోయే రోజులు ఉద్యోగాలు కూడా ఉండే పరిస్థితిలో లేదు. అందుకబట్టి మనం అందరూ కూడా ఏకమై ఆదివాసులందరూ కూడా అన్ని ప్రాంతాల ఆదివాసులు అన్ని రాష్ట్రాలకు సంబంధించిన ఆదివాసులందరూ కూడా ఏకమై మనమంతా కూడా జీవో నెంబర్ 3 కానీ మళ్ళీ పునరుద్ధరించుకునే పరిస్థితి కావాలనుకున్నప్పుడు మనమందరూ కూడా ఏకమై కావాలి. ఏకమై ఒక సమస్యని పరిష్కరించే మార్గంలో పోవాలనుకున్నప్పుడు మనమంతా కూడా ఒకే తాటి మీద ఉండే పరిస్థితి కావాలా. అలా కావాలనుకున్నప్పుడు ఏం ద్వారా కూడా సాధ్యమయ్యే పరిస్థితిలో లేదు. కేవలం మనం ఇలాంటి సంస్థల ద్వారా మాత్రమే మనమంతా కూడా ఏకమై కులానికి మతానికి వర్గానికి భేదం లేకుండా అన్ని కులాలు అన్ని మతాలు సమానత్వం చూపిస్తున్నటువంటి ఈ ఏకైక వ్యవస్థ ఆదివాసీ స్వచ్ఛంద సేవా సంస్థ ద్వారా మాత్రమే అన్ని రాష్ట్ర ప్రాంత వాసులందరూ కూడా ఏకమై మన ఒక చట్టాలని హక్కుల్ని మనం కాపాడుకునే పరిస్థితి కావాలి మనమంతా కూడా. एबे जियो 3 रहिला जियो 3 बोली कोले तुमे जानास कि ना जानास पाठ पढ़ला लोके जाना सेटा काय कोलाई बोले आग तो जियो 3 रहिला सेटा जाकर बेटी देलाय एबे बेटी पाल काटा छिड़ते लोग साकरी न आसे पार केते पाठ पढ़ले में सुकाम नाही तेबर पाय सेटा छिड़ते आमे काटा बोले आरे साधिंचु करियौ बोली कोले सेटा कावाल बोली कोले आमे छिड़ते लोग काटा बारू एबे ओडिसा आंध्र से लोग तुई पुनी से कोंद लोग से लोग पुनी गोदबा लोग ए लोग से लोग नय इति कुलाम मतम काटे ना छिड़ते लोग से बिडी रहिले से एटा जियो 3 बोलबाटा अरे से लोग बेटी पायलट मिसा आमे साधिंचु करे बारेसी बोल सार कोइलानी. అలాగే మనమందరూ కూడా నిజంగా అప్పుడు ఏ రోజుల్లో మనం మారుమూల తాండాల్లో ఉండే పరిస్థితి ఉన్నామో మనమంతా కూడా పూర్తిగా మైదాన ప్రాంతాల్లో పోవాలంటే మనమంతా కూడా తెలివితేటలు నేర్చుకునే పరిస్థితి కావాలి. ఎక్కడ వేసిన గొంగలు అక్కడ ఉండిపోయిపోతే మన ఆదివాసీ ప్రాంతాలన్నీ కూడా నిజంగా మన సాంప్రదాయాలు మన యొక్క విలువలని కూడా మనం మర్చిపోయే పరిస్థితి చేస్తాం. అందుకబట్టి మనమంతా కూడా ఎట్టి పరిస్థితుల్లో ప్రతి వ్యక్తి కూడా తెలివితేటలు ముందుకు రావాలని మనస్ఫూర్తిగా కోరుతున్నాను నేనంతా కూడా. एबे आमे डोंगर पत्थर रे आमे बंचबालो एबे टाउन रे जिबार बोली कोले काटा कावले आमके తెలివితేటలు కావాలి तेबर पाय आमे తెలివితేటలు शिकले से टाउन रे चाइ करे आमे बंचबारेसी डोंगर पत्थर केपके तपके पूरी रहिबारेसी कि नहीं आमे टाउन टान जिबार बोले काटा कावले आमके తెలివితేటలు కావాలి తెలివితేటలు ఖచ్చితంగా మిసా ఆమె సిక్బారు చిట్టలో बोली कोइलानी. దాంతో పాటు నేను రాజాబంధు గ్రామంలో ఉంటే నిజంగా రాజాబంధు గ్రామం చిన్నారావు సార్ ఇన్ఛార్జ్ గారు మీ యొక్క సమస్యలు చెప్పడం జరిగింది. ఏదైతే నిరంజన్ అనే గ్రామంలో పూర్తిగా నిజంగా ఇదంతా కూడా ముంపు ప్రాంతాలు కాబట్టి ఈ ముంపు ప్రాంతాల్లో మొత్తం కూడా ముంచేసింది సార్. మొత్తం కూడా ఏదైతే పొలాలు కానీ ఇల్లులు కానీ చాలా ప్రాంతాల్లో మునిగిపోయే పరిస్థితి ఉంది. కాబట్టి ఏదైతే మొన్న తుఫాను కారణంగా వచ్చిందో ఆ తుఫాను కారణంగా చాలా గ్రామాలు ఆంధ్రాలో కూడా దారకొండ ప్రాంతం కానీ చాలా ప్రాంతాలు కూడా మన తుఫాను కారణంగా చాలా ముంపు ప్రాంతాల్లో దెబ్బతినే పరిస్థితి చూసాం. అదే మాదిరిగా మన ఒరిస్సా ప్రాంతంలో కూడా మల్కనగిరి జిల్లా అలాగే మీ నిరంజయ్ గ్రామాల్లో కూడా చాలా ప్రాంతాల్లో కూడా ముంపు ప్రాంతాల్లో నిజంగా పొలాలు పోయే పరిస్థితి చూసాం. అందుకని దాన్ని కూడా నేను సందర్శిస్తానని చెప్పడం జరిగింది. ఆ మాట ప్రకారం ఈ రోజు మీ గ్రామంలో వచ్చి మీ గ్రామ సమస్యలు తెలుసుకొని ఈ గ్రామానికి మేము చేయాల్సిన విషయాలు ఉంటే చేసే కార్యక్రమాలు తీసుకొచ్చాను అంతా కూడా. అందుకబట్టి మీ నిరంజన గ్రామాల్లో కూడా ఏదైతే ముంపు ప్రాంతాల్లో ఇల్లులు కానీ లేదనుకోండి పొలాలు కానీ మునిగిపోయిందో దాన్ని పర్యవేక్షించి చూసి మేము మీ ప్రభుత్వాలు తెలియజేసే పరిస్థితిలో కానీ మేము ట్రస్ట్ ద్వారా చేయవలసిన పరిస్థితుల్లో ఉంటాయి కూడా మేము చేసే కార్యక్రమంలో భాగంగా ఈరోజు చూడడానికి వచ్చే పరిస్థితుల్లో భాగంగా మీ సమస్యలు తెలుసుకొని మేము మేలు చేసే విషయాలు ఉంటే మేలు చేసే పరిస్థితిలో భాగంగా ఈ ట్రస్ట్ ద్వారా రావడం జరిగింది. एबे देखा काटा बोली कोइलान बोले रोजा बंधु आसी आसी कोरी एबे चिनाराव सार कोइलाट सुनी कोरी से वर्षा माछे तो एटा छिड़ते तुमके ए काटा बोल बेडा मन एटा छिड़ते मिसा पानी आसी कोरी बुड़ी गला सेटा मिसा मोके चिनाराव सार कोइला हमर आंध्रा नय हमर ओडिसा मिसा बेसी एबे बुड़ी गला सार बेसी फांटा मिसा नष्ट होला
तेबर पाई बोली चिनाराव सार कोयला पुनी सेंतेले आमे मिसा से नारायणजोला ग्राम ठाने जू देखू केतेक बुड़ेला कि केतेक नष्ट होला कि से नष्ट मिसा नइले आमे देऊ आमे कोदी गोपा देले मिसा तुम तापर सरकार दृष्टि ठाने मिसा नेऊ बोली सार कोयला पुनी सार तेबर पाई तुमर गाय एटा देखबाक बोली सार आइला আছে మొత్తంగుల నరంజయ్ గ్రామంలో ఎన్ని ఇళ్ళు ఉంటుంది మీకు మొత్తం కూడా మీ ఊరికి इते केतेटा घर আছে नारायणजोला ठाने पुनी केतेटा घर 40टा घर అంటే 40 సార్ 40 గ్రామాలు ఉన్న పరిస్థితుల్లో భాగంగా ఎవరెవరికి పూర్తిగా మునిగిపోయే పరిస్థితి ఉందో నాకు తెలియదు కానీ మీరు పూర్తిగా మునిగిపోయినటువంటి గ్రామాల ముందు కూడా నాకు ఇవ్వడం జరిగింది ఎక్కడైతే రాజాముందు గ్రామంలో కూడా చాలా మంది మీ యొక్క మునిగిపోయినటువంటి వాళ్ళ ఆధార్ కార్డు కానీ ఇదన్నీ ఇవ్వడం జరిగింది దాన్ని కూడా పర్యవేక్షిస్తే మీ గ్రామాలకి మేము మేలు చేసే కార్యక్రమాలు చూస్తాం చాలా మారుమూల ప్రాంతమైనటువంటి ఈ నరంజయ గ్రామం చూసాము అందుకబట్టి మీరు తెలుసుకొని ఈ ట్రస్ట్ ద్వారా మేలు జరిగే పరిస్థితి తెలుసుకొని మీరు కూడా 10 మందికి కూడా ఇలాంటి ఎన్నో మారుమూల ప్రాంతాలు ఈ ప్రాంతాల్లో ఉంటాయి కాబట్టి ప్రతి ప్రాంతాల్లో పోయి మీరు కూడా ట్రస్ట్కి చెప్తూ వాళ్ళు కూడా ఈ ఒక మంచి కార్యక్రమాలు జరిగే పరిస్థితి తీసుకురావాలి మీరందరికీ కూడా एबे तुम्हें देखा एबे ए गांव से नहीं कौन गांव मिसा केतेटा गांव बुड़ी गोला की सेताटा गांव लोग मिसा एबे काटा बोली कोइला बोले सार आधार कार्ड से बुड़ी गोलाटा फोटो एबे केतेक नष्ट होलाटा फोटो जिक करी तुमर आधार कार्ड तुमर फाटा फाराट जेरॉक्स मन दिया बोली कोइला ए गांव से नारायणजोला से नहीं पाली पाली रोइला गांव मन मिसा सिरते लोग के मांगी करी मोके दिया से गांव मन मिसा मेल करू से गांव मन मिसा देऊ नष्ट परिहाరం बोली कोइला नी सार ఓకే మీ అందరికీ కూడా మేలు చేసే పరిస్థితి చేస్తాము మేమంతా కూడా ఎందుకంటే ఫస్ట్ ఈ గ్రామానికి పర్యవేక్షించాలనే ఉద్దేశంతో మొదలుగా ఈ ట్రస్ట్ ద్వారా రావడం జరిగింది మీకు ఏదైనా సమస్యలు ఉంటే కంపల్సరీ కూడా ఆఫీస్కి వచ్చి మీరు తెలియజేసుకోవాలి దాంతో పాటు మీరు కంప్లీట్గా మీరు ఈ ట్రస్ట్కి నమ్మే పరిస్థితి కావాలా మనిషి ఆదివాసీ బిడ్డ అంటే ఎవరికి మోసం చేయనటువంటి వ్యక్తి నీతి నిజాయితీకి మారిపోయినటువంటి వ్యక్తి మనమంతా కూడా కలిసి ఉండే పరిస్థితి చేయాలి మనమంతా కూడా एबे काटा बोली कोले ए गाय मुई एबे अक्तु आइली ए गांव लो काय करबार बोली कोले एबे अक्तु नंबर नाम ले सके गोट लोग मेल कर भाई तेबर पाय मेल कावल बोली काटा करबार आमे नंबर बोलबा कथा नामी कोरी काटा मिसा हां हमर पाय आइला सार बोल लोकु एते दूरु ने आइला नामले मात्र काचिता हमके मेल करसी बोली तुम्हें सार के ट्रस्ट के सार के अक्तु नामु फाइबर ఓకే మీరందరూ కూడా నరంజో గ్రామవాసులందరికీ కూడా నేను చెప్పే విషయం ఒకటే మీరందరూ కూడా కలిసి ఉండాలి మంచి మనసుతో ఉండాలి ఆరోగ్యంగా ఉండాలి ఏ సమస్య వచ్చినా కూడా నిజంగా మీరు చెప్పుకోవాలన్న ట్రస్ట్కి చెప్పుకోండి మేము చేయవలసిన విషయాలు అయితే కంపల్సరీ చేస్తాం మేము చేయలేకపోతే మీ సమస్యలన్నీ కూడా ప్రభుత్వ దృష్టిలో తీసుకుపోయి మీ సమస్యలు కూడా పరిష్కరించే మార్గంలో తీసుకొస్తాం అందుకబట్టి మీరందరూ కూడా ట్రస్ట్కి రావాలని మనస్ఫూర్తిగా కోరుచున్నాను మీ అందరికీ కూడా एबे देखा छिटते लोग मिसा बिडी रविवार बोल मोहन सेन रविवारो बोली कोइलानी एबे काटा एले मिसा कुआ मुई करबी मुई करबाक ना पारलाटा बोली कोइले एबे तुमर सरकार दुष्टने मिसा एबे मालकानगिरी हो कोरापुटे हो कोंती मिसा मुई नेबी तुमके काटा मिसा मुई फाइटिके काय फाइटिंग मिसा मुई ముందు రవి बोली सार कोइलानी ఇదన్నీ కూడా మీకు అర్థమయ్యే పరిస్థితి ఉంటుంది అనుకుంటున్నాను చాలా విషయాలు మాట్లాడాలి కానీ విషయాలు ఏంటంటే మేము కూడా ఇక్కడ ఉన్నటువంటి ఆంధ్ర సోదరులు కానీ లేకపోతే నిజంగా రాజాముందు గ్రామస్తులు కానీ చాలా దాదాపు 300 కిలోమీటర్ల దగ్గరికి వెళ్ళాల్సిన పరిస్థితి ఉంది కాబట్టి మీరు అందరూ కూడా అర్థం చేసుకోవాలి దాంతోపాటు మన ఒక్క ట్రస్ట్ ద్వారా జరిగినటువంటి ఆపరేషన్ విషయంలో మీరు అందరూ కూడా వాస్తవాలు చూడండి ఒక్కసారి ఒరిస్సా సోదరులందరూ కూడా నేను చూడండి ఒక్కసారి పూర్తిగా చూడాలి మీరు అందరూ కూడా వాస్తవాలు देखा फोटो देखा एटा ऑपरेशन এটা অপারেশন এলাটা দেখা গোটে জিও এটা చూడండి చాలా మంది పెద్ద పెద్ద ఆస్పిరేషన్స్ देखा एटा ప్రైవేట్ ఆసుపత్రి నెలై విశాఖపట్నం ఆపరేషన్ విషయంలో కానీ పెద్ద పెద్ద ఆపరేషన్స్ రాసిపడిపోయిందా చూడండి ఇదన్నీ కూడా ట్రస్ట్ చేసేటటువంటి కార్యక్రమాల భాగంగా ఎంతో మంది ఆపరేషన్స్ చిడితే బొడ ఆపరేషన్ మోన్ పెద్ద పెద్ద ఆపరేషన్స్ లక్షల రూపాయలు వెళ్ళాని देखा లక్షల రూపాయలు పెట్టి ట్రస్ట్ ఆపరేషన్ చేస్తుంది మీరు ఇందులో సభ్యత్వం తీసుకుంటే సరిపోతుంది ఏ ప్రాంతవాసులైనా పర్వాలేదు ఏ ప్రాంతవాసులైనా పర్వాలేదు చూడండి ఏ మైజీ देखा एमएलए का पोटी कोला सेंटा मैजिक से इते ट्रस्ट ठाने उन्हें ऑपरेशन करायला सारू सेटाके 10 लाख पे खर्च होला చూసారా करबाई की एमएलए का पोटी कोला से मैजी ఇదే కాదు చాలా మంది ఆపరేషన్ విషయాల్లో చూడండి देखा सेटा छिड़ते मिसा प्राइवेट आस्पत्रि ठान नहीं करी केतेक डाबू एले मिसा मुई खर्च करी निको कर बोलानी 250 टंका तुम्हें सबिता मात्र बेटी आबोली कोइलानी देखा सेटा मिसा ऑपरेशन मन से मुई कोइली 100 लोग के जिनी कोलाई बेबे सेटा ऑपरेशन कोलाइनी देखा सेट छिड़ते मिसा ऑपरेशन मन से आमे देखलु नी हमर अंकी बुरते కొన్ని వందల ఆపరేషన్స్ ఇదే కాదు చాలా వందల ఆపరేషన్ చేసాము కొన్ని లక్షల రూపాయలు ఖర్చు అయినా ఎన్ని లక్షలు ఖర్చు అయినా కూడా పూర్తిగా ఆదివాసీ ట్రస్ట్ మాత్రమే ఉపయోగించే పరిస్థితి తీసుకొచ్చాం కాబట్టి
నా ఆదివాసీ బిడ్డలు ఎక్కడున్నా కూడా ఏ ప్రాంత వాసులైనా కూడా ఉచిత వైద్యం చేసే పరిస్థితి తీసుకొచ్చాను. అందుకప్పుడు దయచేసి సోదరులారా మీరందరూ తెలుసుకోవాలి, హార్ట్ ఆపరేషన్ అయినా కూడా, కిడ్నీ ఆపరేషన్ అయినా కూడా, లేదనుకుంటే మీరు క్యాన్సర్ ఆపరేషన్ అయినా కూడా, ఏ ఆపరేషన్ అయినా కూడా పూర్తిగా ఉచిత వైద్యం తీసుకొచ్చే పరిస్థితి తీసుకొచ్చాను. కాబట్టి మీరందరూ కూడా ప్రతి సోదరుడు కూడా వాడుకోవాలి ప్రతి ఇది కూడా. అందుకబట్టి మీరంతా కూడా అపనమ్మకంతో ఉండే పరిస్థితి కాకూడదు, మంచి మనసు కలిగి ఉండాలా. నేను కూడా మీలాంటి ఆదివాసీ బిడ్డవి, నేను మనమంతా కూడా కొండలు నివసించినటువంటి ఆదివాసీ బిడ్డలే మనమంతా కూడా మనం ఏకం కావాలి. ખર્ચો કરી કાંઈ ઓપરેશન આવો ଏବେ ଗୋଟେ ଦୁଃଖ ଆଇବ ପେଟେ ଦୁଃଖ ଆସ ନହେଲେ ବୁକେ ଦୁଃଖ ଆସ ଗୋଟେ ଏକ୍ସରେଟ୍ ହବ ଗୋଡ଼ ଭାଙ୍ଗ ହାତ ଭାଙ୍ଗ କେତେ କେଲେ ମିଶା ମୁଇଁ କରାଇବି ମୁଇଁ ମିଶା ତୁମର ପାର ଗୋଟେ ଆଦିବାସୀ ବିଡ଼ା ସେ ବୋଲି କହିଲାନି ସେ ମିଶା ଆମର ସାର୍ ମିଶା ଆଦିବାସୀ ସେ ନାଇଁ ଏ କଲିଙ୍ଗର ଲୋକ ନଇ ଗାଦା ତେବର ପାଇଁ କେତେ ଡାବୁ ଖର୍ଚ୍ଚ ହେଲେ ମିଶା କାଇଁ ଅପରେସନ୍ ହେବ କାଇଁ ଅପରେସନ୍ ମିଶା ఎన్ని ఆపరేషన్ మిసా ముଇଁ କରାଇବି ବୋଲି କହିలాని. ఓకే, మీరందరూ కూడా ప్రతి సభ్యుడు కూడా ట్రస్ట్ విషయాలు తెలుసుకోవాలి. రాజాబంధు గ్రామానికి సోమవారం పూట వస్తే పూర్తిగా నేను క్లాస్ చెప్తాం, అక్కడ ఏం జరుగుతుంది ఏంటి అనేది పూర్తిగా ట్రస్ట్ విధి విధానాలు తెలుసుకునే పరిస్థితి కావాలి. మీరంతా కూడా కంపల్సరీ కూడా రాజాబంధు గ్రామానికి రావాలి. వచ్చిన తర్వాత అక్కడ ఆఫీస్ ఉంది, ట్రస్ట్ ఆఫీస్ ఉంది. ఆఫీస్ మీ యొక్క సమస్యలు కూడా తెలుసుకోవచ్చు, చెప్పుకునే పరిస్థితి ఉంది. అలాగే సమస్యలు కూడా పరిష్కరించే మార్గంలో ఉంది. కాబట్టి ఈ ట్రస్ట్ ద్వారా చాలా మేలుకోలకు కొలిపే విషయాలు ఉన్నాయి. మీరందరూ కూడా వచ్చి ట్రస్ట్ ఒక విధి విధానాలు తెలుసుకోవాలని కూడా మనస్ఫూర్తిగా రాజాబంధు గ్రామానికి రావాలని కూడా మీ అందరికీ కూడా కోరుచున్నాను. నేనంతా కూడా సార్ काय बोली कहलानी बोले तुम्हें राजाबंधु ग्राम ठाने आसा एबे से ब्रांच ठाने आइले मुई हट के आईबी सिटी एबे कोई बाटा ताकू सीना सिटी छिड़ते मुई सिखाईबी ट्रस्ट विधि विधानाल तुम्हें मिसा सिखा तुम्हें मिसा सिखी को आरी गोटलो कुआ बोली कहलानी तुम्हें सिटी हट के आइले तुम्हें मिसा काचितांग सिखबासु सिटी और तुमको रोला काय बटाक मिसा मुई मेल करबी बोली सार कहलानी. అలాగే మీరు ఏదైతే నాకు మీ ఒక రాజాబంధు నరంజో గ్రామం నుండి ఏదైతే నాకు ఇచ్చారో ఆ ఇచ్చినటువంటి దాన్ని పూర్తిగా పర్యవేక్షించి మీకు కూడా ఎంతో కొంత ట్రస్ట్ ద్వారా మేలు జరిగే పరిస్థితి తీసుకొస్తాను. ఇప్పుడు మాత్రం మీ గ్రామ ప్రజలందరికీ కూడా ఎవరైతే మీరు నా తరపున కాదు ట్రస్ట్ తరపున మీ అందరికీ కూడా ఎంతో కొంత ఇచ్చే కార్యక్రమాన్ని తీసుకొచ్చాను. కాబట్టి ఎక్కేం కాదు, పూర్తిగా పర్యవేక్షించి చూడాలి, ప్రాంతం చూడాలి ఏ మాదిరిగా ఉందో. నా ఒరిస్సా సోదరుడు నా ఆదివాసీ బిడ్డలందరూ కూడా ఏ మాదిరిగా ఉన్నారో చూడాలనే ఆలోచనతో మాత్రమే వచ్చాను తప్ప ఇంకో ఆలోచనతో రాలేదు. కానీ మీకు చిన్న సహాయం మాత్రం చేయగలుగుతాను. అంతా కాకుండా ఒక 50,000 రూపాయలు మీ ఒక నరంజల గ్రామానికి అందరి ప్రజలందరూ కూడా మీరు ఎంతో కొంత పంచుకునే పరిస్థితి కావాలనే ఉద్దేశంతో ఈ ట్రస్ట్ ద్వారా ఇచ్చే కార్యక్రమం ଏବେ ଏ ଗାଁ ଆଗତୁ ଦେଖବା କାଏ କାଇଲି ବୋଲି କହିଲେ ଏବେ ମାମୁଲగా ଆସିକରି ଉଠି ଯିବାକୁ ନୁହେଁ ମାମୁଲగా ଏବେ କେତେକେ ନଷ୍ଟ ହେଲେ ଆସିକି ମୁଇଁ ଦେଖି ନାହିଁ କାଉନା ଆରି ଗୋଟେ ଥର ଆସି ଦେଖିବି. ଏବେ ମାତ୍ର ମୁଇଁ ଆଇଲି ଅଛି ତୁମକେ ମାତ୍ର ଚୁଚାଇ ହାତେ ନାହିଁ ତୁମେ ମିଶା ବାଦ ପଡ଼ବାସ ବୋଲି ତୁମକେ ମିଶା ఎంత కొంత ଦେବି ବୋଲି సార్ କହିଲାନି. ఎందుకంటే నేను మాట ఇచ్చాను, కంప్లీట్గా నేను నిరంజన్ గ్రామానికి వస్తానని కూడా చెప్పడం జరిగింది. ఆల్రెడీ ఇక్కడ ఉన్నటువంటి ఒక 10 మంది నా దగ్గరకు వచ్చారు, ఓ 2 సార్లు వచ్చారు. రాజాబంధు గ్రామంలో వచ్చి ఆఫీస్లో వచ్చి కలవడం జరిగింది. కంపల్సరీ మీ గ్రామానికి వచ్చి సందర్శిస్తాను, సందర్శించిన తర్వాత మంచి చెడు విషయాలు మాట్లాడదామని కూడా నేను మీకు గ్రామ ప్రజలకు చెప్పడం జరిగింది. ଏବେ ଦେଖା ସିଟି ଆଇଲା ପଛେ ତୁମେ ରାଜାବନ୍ଧୁ ଆଇଲା ଶୁଣିସି ସାର୍ କାଏ ବୋଲି କହିଲା ଆମର ଗାଁ ଆଶା ସାର୍ ବୋଲି କହିଲା ମୁଇଁ ଆଇବି କାଚିତାଙ୍ଗା ସାର୍ କାଏଟା ବୋଲି କହିଲେ ଗୋଟେ ଥର ଖାତା କହିତା ବୋଲି କହିଲେ କାଚିତାଙ୍ଗ କେତେ ବାଦ ଆଇଲେ ମିଶା କେତେ କଷ୍ଟ ମିଲେ ମିଶା ସେ ଗ୍ରାମ ଠାନେ ଆଇଲା କି ନାହିଁ. ଏବେ ତୁମର ନାରେଞ୍ଜୋଲା ଆଇଲା ବୋଲି କହିଲେ ସାର୍ କେତେ ବାଦ ରହିଲେ ମିଶିତେ ଆଇଲା ଖାତା ଦେତା ବୋଲେ ସେଟା ଏନକା ନ ବେଟିଏ ସାରୁ ସେବର ପାଇଁ ସେ ତୁମକେ ଆସି କରି ଦେଖି କରି ଏବେ ତୁମକେ ମାମୁଲ ଆସି ଦେଖି କରି ଗଲାନି ଆରି ଗୋଟେ ଥର ଆଇଲେ କାଚିତାଙ୍ଗା ତୁମକେ మేల్ করবি ବୋଲି సార్ କହିଲାନି. ఎవరైతే అప్లై చేశారో అప్లికేషన్స్ ఇచ్చారో వాళ్ళందరికీ కూడా ఈ ట్రస్ట్ ద్వారా మీ ఆఫీస్కి ఎంతో కొంత ఇచ్చే కార్యక్రమం కూడా చేస్తాను. చిన్నారావు నిజంగా మీ చిన్నారావు సార్ నిజంగా ఎందుకంటే గొప్పగా చెప్తానంటే మీ ప్రాంతానికి పదే సార్లు చెప్పేవాళ్ళు సార్. చాలా మునుపు ప్రాంతాలదంతా కూడా పొలాలు అన్నీ కూడా నాశనం అయిపోయింది, పూర్తిగా ముంచేసింది, వాళ్ళ జీవన ఆధారం అనేది లేదు సార్, చాలా ఇబ్బంది పడుతున్నారంటే కంపల్సరీగా వెళ్ళి పర్యవేక్షిద్దాం. చూసిన తర్వాత కంప్లీట్గా నేను ఆ ట్రస్ట్ ద్వారా ఎవరైతే అప్లై చేశారో గ్యారంటీగా కూడా వాళ్ళకి ఆదుకుందామని కూడా నేను చెప్పడం జరిగింది మీ అందరికీ కూడా. ଏବେ ଦେଖା ଚିନାରାव ସାରୁ ଏବେ ତୁମର ପାଇଁ କହିଲା ଏବେ ଚିନାରା ସାର୍କୁ ତୁମେ ଗୋଟେ ଥର ଦେଖ ଆଲୋଚନା କରା. ଚିନାରା ସାର୍ କହିଲା ପଛେ ସାର୍ ଯାଇକରି ନାହିଁ ସେ ଗାଁ ସେ ଗାଁ ଗଲା ପଛେ ବେଡ଼ା ମନକି କାଟାକି ଚେଲ କେତେ ବୁଡ଼ି ଗଲା ଅଛି ବୁଡ଼ି ଗଲାଟାକି ସିଟେ ମିଶା ଦେଖିକରି ସାର୍ ଦେଉ ବୋଲି କହିଲାନି. ତୁମେ ఆలోచన కొరియా సార్ మంచి మనసు. అందుకబట్టి మీ అందరికీ కూడా ఎవరైతే అప్లై చేశారో మీకు అందరికీ కూడా ట్రస్ట్ ద్వారా ఎంతో కొంత కూడా ఇచ్చే కార్యక్రమం చేస్తాను. రాబోయే రోజులంతా కూడా మీకు మాట ఇస్తున్నాను.